ސާރާގެފާނަކީ ނަބީ ބޭކަލުންގެ ބައްޕަ ކަމުގާ ހިމެނިވަޑައިގަންނަވާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން. މާތް ﷲ ގެ ނަބިއްޔާ އިސްޙާޤް ޢަލައިހިއްސަލާމްގެ މަންމާފުޅު. މާތް ﷲ ގެ ނަބިއްޔާ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ މާމާފުޅު. މާތް ﷲ ގެ ނަބިއްޔާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މުނިމާމާފުޅު. ސާރާގެފާނަކީ މާތް ﷲ ގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމް ގެންނެވި އިސްލާމީ ހިދާޔަތަށް އެންމެ ފުރަތަމަ އީމާންވެވަޑައިގެންނެވި އެއްބޭފުޅާ. ސާރާގެފާނުގެ ވާހަކަ ޤުރުއާންގެ ހޫދު ސޫރަތުގެ 71 ވަނަ އާޔަތުން ފެށިގެން 73 ވަނަ އާޔަތުގެ ނިޔަލަށް މާތް ﷲ ބަޔާން ކުރައްވާފަވޭ. އެއީ އިބްރާހީމްގެފާނަށާ އެކަމަނާޔަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު މަލާއިކަތް ބޭކަލުން އެ ދެކަނބަލުންނަށް ދެއްވި ވާހަކަ ބަޔާން ކުރެއްވި އާޔަތްތަކުގަ. އިބްރާހީމް ޢަލައިހިއްސަލާމް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ގޮވާލެއްވުމުގަ ވަރަށް ދިގު މުއްދަތެއް ވަންދެން ބާބިލްގާ ހޭދަކުރެއްވި. އެއަށްފަހު އިލާހީ އަމުރުފުޅާ އެއްގޮތަށް ބަރަކާތްލެއްވިގެންވާ ޝާމްކަރައިގެ ބިމަށް ހިޖުރަވެވަޑައިގެންނެވި. އެކަލޭގެފާނު މި ބަރަކާތްތެރި ހިޖުރާގެ ދަތުރުފުޅުގާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާޔާ ލޫޠު ޢަލައިހިއްސަލާމް ބައިވެރިވެވަޑައިގެންނެވި. ކީރިތި ޤުރުއާންގެ ޢަންކަބޫތު ސޫރަތުގެ 26 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ފަހެ ލޫޠުގެފާނު އެކަލޭގެފާނުގެ އެބަހީ އިބްރާހީމްގެފާނުގެ ބަސްފުޅު ތެދުކުރެއްވިއޭ. އަދި އެކަލޭގެފާނު އެބަހީ އިބްރާހީމްގެފާނު ވިދާޅުވިއޭ، ހަމަކަށަވަރުން ތިމަންގެ ވެރިރަސްކަލާނގެ އެންގެވި ފަރާތަށް ތިމަން ހިޖުރައަށް މި ދަނީއޭ. އަލްޙާފިޡް އިބްނު ކަސީރު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާ ގޮތުގަ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ޝާމްކަރާގަ އުޅުއްވަމުން ގެންދަވަނިކޮށް، ޝާމްކަރަޔަށް ވަރަށް ބޮޑު ތަދުމަޑުކަމަކާ ހަނަފަސްކަމެއް އައިސްލައިގެން. އެހެންކަމުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ ލޫޠުގެފާނާއެކު މިޞްރުގެ ބިމަށް ދަތުރު ފެއްޓެވި. އެ ދަތުރުފުޅުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް މިޞްރުގެ ރަށްބޭރުގާ މަޑުކުރެއްވި. އެތަނުން ވަރަށް ޖައްބާރު ރަސްކަލަކާ ބައްދަލުވެވަޑައިގެންނެވި. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އިމާމް ބުޚާރީ ރިވާކުރައްވާފަވޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ތިން ފަހަރަކު މެނުވީ އިތުރުފުޅެއް ނުހައްދަވައޭ. އޭގެ ތެރެއިން ދެފަހަރު އިތުރުފުޅު ހެއްދެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކައޭ. އެގޮތުން އެކަލޭގެފާނު އެންމެ ފުރަތަމަ އިތުރުފުޅަކީ، ތިމަން މިއަދު މިއުޅެނީ ބަލިވެޔޭ ވިދާޅުވުމޭ. އެއީ އެބައިމީހުންގެ ޢީދެއްގާ ބައިވެރިވެ ވަޑައި ނުގަންނަވަން ވެގެން ވިދާޅުވި ބަސްފުޅެކޭ. ދެވަނައަށް ވިދާޅުވި އިތުރުފުޅަކީ، ބުދުތައް ތަޅުއްވާލެއްވުމަށްފަހު، އެ ބުދުތައް ތަޅާލީ މިތާ މިހުރަ އެންމެ ބޮޑު ބުދޭ މިހެން ވިދާޅުވުމޭ. ތިންވަނައަށް ވިދާޅުވި އިތުރުފުޅަކީ، އިބްރާހީމް ޢަލައިހިއްސަލާމާ ސާރާ ޖައްބާރުންގެ ތެރެއިން ޖައްބާރެއްގެ ބިމަށް ވަޑައިގަތޭ. ސާރާއަކީ ވަރަށް ރީތި އަންހެން ބޭކަނބަލެކޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ސާރާއަށް ވިދާޅުވިއޭ، އެބައިމީހުންނަށް ކަމަނާއަކީ ތިމަން ކަލޭގެފާނުގެ އަނބިކަނބަލެއްކަން އެނގިއްޖެނަމަ، އެބައިމީހުން ކަމަނާ ފޭރިގެން ގެންދާނެ. އެބައިމީހުން ކަމަނާކުރެ ސުވާލުކޮށްފިނަމަ ވިދާޅުވާށޭ، ތިމަން ކަމަނާއަކީ އެކަލޭގެފާނުގެ އުޚްތެކޭ. އެހެނީ މި ބިމުގާ ކަމަނާޔާ ތިމަން ކަލޭގެފާނު މެނުވީ އެއްވެސް މުސްލިމަކު ވާކަމެއް ތިމަން ކަލޭގެފާނު ނުދެނެ ހުރީމޭ. ދެން އޭގެ ދެކަނބަލުން އެރަށަށް ވަން ހިނދު އެ ޖައްބާރު ރަސްގެފާނަށް މީހަކު ޚަބަރު ދިނޭ، މިރަށަށް ވަރަށް ރީތި އަންހެނަކު އައިސްފިއޭ. އޭނާ އެންމެ ހައްގުކަން ބޮޑީ ރަސްގެފާނަށޭ. ދެން ރަސްގެފާނު ސާރާ ބަލާ ފޮނުއްވައިގެން ގެންނެވިއޭ. އޭރު އިބްރާހީމް ޢަލައިހިއްސަލާމް ހުންނެވީ ނަމާދު ކުރައްވާށޭ. ދެން ރަސްގެފާނު އެކަމަނާގެ ގައިކޮޅުގާ އަތްލުމަށް މަސައްކަތްކުރުމުން އޭނާގެ އަތް ވާވެއްޖެ. ދެން ރަސްގެފާނު ބުންޏޭ، ކަމަނާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ތިމަންގެ އަތް ރަނގަޅުކޮށްދެއްވާތޯ އެދި ދުޢާ ދަންނަވާށޭ. އޭރުން ކަމަނާއަށް އެއްވެސް ގޯނާއެއް ނުކޮށް ދޫކޮށްލާނަމޭ. ދެން އެކަމަނާ މާތް ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވުމުން އޭނާގެ އަތް ރަނގަޅުވެއްޖެ. ހަމަ އެއާއެކު އޭނާ އެކަމަނާގެ ގައިކޮޅުގާ އަތްލުމަށް މަސައްކަތްކުރިއޭ. މިފަހަރުވެސް ކުރިން ވީގޮތަށް އޭނާގެ އަތް ވާވެއްޖެ. ދެން އޭނާ ސާރާގެ އަރިހުގާ ދަންނަވައިގެން އެކަމަނާ ދުޢާ ކުރެއްވުމުން ރަނގަޅުވެއްޖެ. އަނެއްކާވެސް އޭނާ އެކަމަނާގެ ގައިގާ އަތްލުމަށް މަސައްކަތްކުރުމުން ކުރިން ވީ ވަރަށްވުރެން ބޮޑަށް އޭނާގެ އަތް ވާވެއްޖެ. މިފަހަރުވެސް ރަސްގެފާނު އެކަމަނާ ގާތު އޭނާގެ އަތް ރަނގަޅުކޮށްދެއްވުން އެދި ދެންނެވިއޭ. އަދި ބުންޏޭ، ރަނގަޅުކޮށްދެއްވައިފިނަމަ، ކަމަނާއަށް އެއްވެސް ގޯނާއެއް ނުކުރާނަމޭ. ދެން އެކަމަނާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދެންނެވުމުން އޭނާގެ އަތް ރަނގަޅުވެއްޖެ. ދެން ރަސްގެފާނު އެކަމަނާ ގެންނެވި މީހާޔަށް ގޮވައިގެން ގެނެސް ބުންޏޭ، ކަލޭ ތިޔަ ގެނައީ އިންސާނެއް ނޫނޭ. އަދި ކީއް ހެއްޔޭ؟ ޝައިޠާނުން ކުރެ ޝައިޠާނެކޭ. އެބައިމީހުން މިރަށުން ފޮނުވާލާށޭ. ދެން އެ ރަސްގެފާނު އެކަމަނާއަށް ވެދުމަކަށް އޭނާގެ ޖާރިޔާއެއް ކަމުގާވާ ހާޖަރު ދެއްވިއޭ. ހާޖަރާއެކު އެކަމަނާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގަތުމުން އިބްރާހީމްގެފާނު ވިދާޅުވިއޭ، ކަމަނާ ތިޔަ ވަޑައިގަތީ ކިހިނެއްތޯއޭ؟ އެކަމަނާ ވިދާޅުވިއޭ، ފުރިހަމަ ރައްކާތެރިކަމާއެކުގައޭ. މާތް ﷲ އެ ޖައްބާރު ރަސްގެފާނުގެ އަތް ހިފެހެއްޓެވިއޭ. އޭނާ ތިމަން ކަމަނާއަށް ޚާދިމެއް ދެއްވިއޭ. މި ވާހަކަ ރިވާކޮށްދެއްވުމަށްފަހު، އަޑުއައްސަވަން ތިއްބެވި ބޭކަލުންނާ މުޚާޠަބް ކުރައްވާ އަބޫ ހުރައިރަތުގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ މަންމާފުޅަކީ އެއީއޭ، އެބަހީ ހާޖަރޭ. ޢައްލާމާ އިބްނު ކަސީރު ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ބުނެވޭ ގޮތުގަ ޙައްވާގެފާނަށްފަހު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ޒަމާނާ ހަމަޔަށް ސާރާއަށްވުރެ ވަކިން ރީތި އަންހެނަކު ދުނިޔެ މައްޗަކަށް އުފަންވެފައެއް ނުވޭ. މިދެންނެވި ޙާދިސާއަށްފަހު އިބްރާހީމް ޢަލައިހިއްސަލާމް އެނބުރި ވަޑައިގެންނެވީ ޝާމް ކަރާގެ ބިމަށް. އެކަލޭގެފާނު ވަރަށް ގިނަ ޚާދިމުންނާ ނަޢަމް ސޫފީގެ ބާވަތްތައް ގެންދެވި. ވަރަށް ގިނަ މުދަލާ ފައިސާވެސް ގެންދެވި. އެކަލޭގެފާނުގެ މި ދަތުރުފުޅުގަ ވަކި ހިސާބަކުން ލޫޠުގެފާނު ވަޑައިގެންނެވީ ސަދޫމަށް. ދަރިކަލަކު ލިބިވަޑައިގަތުން. އިބްރާހީމް ޢަލައިހިއްސަލާމާ ސާރާ ކައިވެނީގެ ގޮތުން ގުޅިވަޑައިގެން އުޅުއްވާތާ އެތައް ދުވަހެއް ވީއިރުވެސް، އެ ދެކަނބަލުންނަށް ބޭފުޅަކު ލިބިވަޑައެއް ނުގަންނަވާ. އެ ދެކަނބަލުން ވެސް ހިތްޕުޅުގެ އަޑިން ދުޢާ ކުރައްވަމުން ގެންދެވީ ޞާލިޙު ދަރިކަލަކު ދެއްވުން އެދިވަޑައިގެން. އެންމެ ފަހުން ސާރާގެފާނު ނުހަނު މުސްކުޅިފުޅު ވެވަޑައިގެން ފަހުން، މާތް ﷲ އެކަމަނާޔަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވި. މި ޚަބަރު އެކަމަނާއަށް ދެއްވީ ޚުދު މަލާއިކަތް ބޭކަލުން. އެހެންކަމުން އެކަމަނާ ވަނީ މަލާއިކަތް ބޭކަލުންނާ ވާހަކަފުޅު ދެއްކެވުމުގެ ޝަރަފުވެސް ޙާޞިލު ކުރައްވާފަ. އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވީ ލޫޠުގެފާނުގެ ޤައުމު ހަލާކުކުރެއްވުމަށް މާތް ﷲ ފޮނުއްވި މަލާއިކަތް ބޭކަލުން. ސާރާގެފާނު އެހާ މުސްކުޅިފުޅުވެވަޑައިގެންފާ ހުންނަވަނިކޮށް، ދަރިކަލަކު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ ޚަބަރު ލިބިވަޑައިގަތުމުން އެކަމަނާ ވަރަށް ޢަޖާއިބުވެވަޑައިގެންނެވި. އެކަމަނާޔާ މަލާއިކަތް ބޭކަލުންނާ ދެމެދުގަ ދެކެވުނު ވާހަކަތައް ޤުރުއާންގެ ހޫދު ސޫރަތުގެ 69 ވަނަ އާޔަތާ 73 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ މިދަންނަވާ ފަދައިން. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެހިނދު އެތާނގާ ހުންނެވިއޭ. ދެން އެ ބޭކަލުން އެހެން ވިދާޅުވުމުން އެކަމާ އުފާފުޅުވެގެން އެކަމަނާ ހިނިފުޅު ވެޑުވިއޭ. ފަހެ އެކަމަނާޔަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނޭ ކަމާ، އިސްޙާޤުގެފާނުގެ ފަރާތްޕުޅުން ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވާނޭ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ އެކަމަނާޔަށް ދެއްވީމޭ. އެކަމަނާ ވިދާޅުވިއޭ، އޭ ހުރި ޢަޖާއިބެއްގެ ބޮޑުކަމާއޭ! ތިމަންނާ މުސްކުޅިއަކު ކަމުގަ ވާއިރުވެސް ތިމަން ވިހާނެ ހެއްޔޭ؟ އަދި ތިމަންގެ ފިރިކަލުން މި ހުންނެވީ މުސްކުޅިފުޅުވެފައޭ. ހަމަކަށަވަރުން މިއީ ޢަޖާއިބުވެގެންވާ ކަމެކޭ. އެބޭކަލުން ދެންނެވިއޭ، ﷲ ގެ އަމުރުފުޅާމެދު ކަމަނާ ޢަޖާއިބުވެވަޑައިގަންނަވަނީތޯއޭ؟ ގޭގެ އަހުލުވެރިންނޭވެ! ތިޔަ ބޭކަލުންގެ މައްޗަށް މާތް ﷲ ގެ ރަޙްމަތާ އެކަލާނގެ ބަރަކާތް ހުއްޓޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ޙަމްދު ލިބިވޮޑިގެންވާ މާތް ދީލަތިވަންތަ ރަސްކަލާނގެ. މަލާއިކަތް ބޭކަލުން އިބްރާހީމްގެފާނާ ސާރާގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވީ އިންސާނުންގެ ސިފައިގަ. ޢައްލާމާ އިބްނު ކަސީރު އަލް ބިދާޔާ ވަން ނިހާޔާގަ ލިޔުއްވާ ގޮތުގަ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގެންނެވީ ތިން މަލާއިކަތް ބޭކަލުން. އެއީ ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ، އިސްރާފީލްގެފާނު. އިބްނު ކަސީރު އަދިވެސް ބަޔާން ކުރައްވާ ގޮތުގަ، އިސްޙާޤު ޢަލައިހިއްސަލާމް އުފަންވެ ވަޑައިގެންނެވީ ބައްޕާފުޅު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އުމުރުފުޅުން 100 އަހަރުފުޅުގަ. އޭރު އެކަލޭގެފާނުގެ މަންމާފުޅު ސާރާގެ އުމުރުފުޅު 90އަށްވުރެ މަތިވެއްޖެ. އިބްނު ކަސީރު ބަޔާންކުރައްވާ ގޮތުގަ، ސާރާގެފާނު އަވަހާރަވީ އިބްރާހީމްގެފާނު އަވަހާރަވުމުގެ ކުރިން. އެކަމަނާ އަވަހާރަވީއިރު އުމުރުފުޅަކީ 127 އަހަރުފުޅު. އެކަމަނާ އަވަހާރަވީ ޙަބްރޫންގަ. އިބްރާހީމްގެފާނު އަވަހާރަވީ ސާރާ އަވަހާރަވުމަށްފަހު. އޭރު އެކަލޭގެފާނުގެ އުމުރުފުޅުން 175 އަހަރުފުޅު ކަމަށާ، 200 އަހަރުފުޅު ކަމަށާ، އަދި މިނޫންވެސް ގޮތްގޮތުން ރިވާވެފައިވާ ރިވާޔަތްތައް ހުރޭ. އަރަހުށި މާތް ﷲ އެ ދެކަނބަލުންނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. އާމީން.